ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. తెలుగు అక్షరము లోకి కావొత్తు ఈ విధంగా రాయాలి. ల్కో. ఈ అక్షరాన్ని ఇంగ్లీష్లో LKO ల్కో ఈ విధంగా రాయాలి. అలాగే తెలుగు అక్షరము లో ఈ అక్షరానికి ఒత్తు కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LKHO ల్కో ఈ విధంగా రాయాలి. ఇక్కడ సాధారణ కావొత్తు మామూలు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయము. ఇక్కడ ఒత్తు కావొత్తు రాసాము అందుకని కే పక్కన హెచ్ని రాయాలి. లోకి ఒత్తు కావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LKHO ల్కో ఈ విధంగా రాయాలి. అలాగే లో అక్షరము ఈ అక్షరానికి గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LGO ల్గో ఈ విధంగా రాయాలి. లోకి గావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LGO ల్గో ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లో అక్షరము ఈ అక్షరానికి ఒత్తు గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LGHO ల్ఘో ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు గావొత్తు రాసాము కాబట్టి జీ పక్కన హెచ్ని రాయాలి. అలాగే లో అక్షరము ఈ అక్షరానికి చావొత్తు ఈ విధంగా రాయాలి. ల్చో ఈ అక్షరాన్ని ఇంగ్లీష్లో LCHO ల్చో ఈ విధంగా రాయాలి. అలాగే లో అక్షరానికి ఒత్తు చావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని కూడా ఇంగ్లీష్లో LCHO ఇలా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లో అక్షరము ఈ అక్షరానికి జావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LJO ల్జో ఇలా రాయాలి. అలాగే లో అక్షరము ఈ అక్షరానికి ఒత్తు జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LJHO ల్జో ఇలా రాయాలి. ఇక్కడ లోకి ఒత్తు జావొత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి. అలాగే లో అక్షరము ఈ అక్షరానికి టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LTO ల్టో ఈ విధంగా రాయాలి. లోకి టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LTO ల్టో ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లో అక్షరము ఈ అక్షరానికి ఒత్తు టావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో LTHO
ల్టో ఇలా రాయాలి. ఇక్కడ లోకి ఒత్తు టా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే లో అక్షరము, ఈ అక్షరానికి డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ డి ఓ ల్డో ఇలా రాయాలి. లోకి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్డిఓ ల్డో. అలాగే లో అక్షరము, ఈ అక్షరానికి ఒత్తు డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ డి హెచ్ ఓ ల్డో ఈ విధంగా రాయాలి. ఇక్కడ లోకి ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లో అక్షరము, ఈ అక్షరానికి అణా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎన్ ఓ ల్నో. లోకి అణా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ఎన్ఓ ల్నో ఈ విధంగా రాయాలి. లో అక్షరము, ఈ అక్షరానికి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ టీ ఓ ల్తో ఈ విధంగా రాయాలి. లోకు తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్టీఓ ల్తో ఇలా రాయాలి. అలాగే లో అక్షరము, ఈ అక్షరానికి ఒత్తు తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ టీ హెచ్ ఓ ల్తో ఇలా రాయాలి. లోకి ఒత్తు తా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లో అక్షరము, ఈ అక్షరానికి దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ డి ఓ ల్దో ఈ విధంగా రాయాలి. లో అక్షరము, ఈ అక్షరానికి ఒత్తు దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ డి హెచ్ ఓ ల్దో ఈ విధంగా రాయాలి. ఇక్కడ లోకి ఒత్తు దా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. అలాగే లో అక్షరము, ఈ అక్షరానికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎన్ ఓ ల్నో ఈ విధంగా రాయాలి. లోకు నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ఎన్ఓ ల్నో ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లో అక్షరము, ఈ అక్షరానికి పా ఒత్తు ఈ విధంగా రాయాలి. ల్పో. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ పి ఓ ల్పో ఈ విధంగా రాయాలి. లో అక్షరము, ఈ అక్షరానికి ఒత్తు పా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ పి హెచ్ ఓ ల్పో ఇలా రాయాలి. ఇక్కడ లోకి ఒత్తు పా ఒత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. అలాగే లో అక్షరము,
ఈ అక్షరానికి బా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ బి ఓ ఎల్బో ఈ విధంగా రాయాలి. లోకు బా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్బిఓ ఎల్బో ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లో అక్షరము, ఈ అక్షరానికి ఒత్తు బా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ బి హెచ్ ఓ ఎల్బో ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు బా ఒత్తు రాశాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. అలాగే లో అక్షరము, ఈ అక్షరానికి మా ఒత్తు ఈ విధంగా రాయాలి. లో అక్షరానికి మా ఒత్తు ఇలా కూడా రాయవచ్చును. లో అక్షరానికి మా ఒత్తు ఇలా రాయవచ్చు, ఇలా రాయవచ్చు. ఈ అక్షరాలను ఇంగ్లీష్లో ఎల్ ఎం ఓ ఎల్మో ఈ విధంగా రాయాలి. ఎల్ఎంఓ ఎల్మో. అలాగే లో అక్షరము, ఈ అక్షరానికి యావత్తు ఈ విధంగా రాయాలి. ల్యో ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ వై ఓ ల్యో ఈ విధంగా రాయాలి. లోకి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్వైఓ ల్యో ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లో అక్షరము, ఈ అక్షరానికి వావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ వి ఓ ఎల్వో లేదా ఎల్ డబ్ల్యూ ఓ ఎల్వో ఇలా కూడా రాయవచ్చును. అలాగే లో అక్షరానికి సావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎస్ ఓ ఎల్సో ఈ విధంగా రాయాలి. అలాగే లో అక్షరానికి శావొత్తు, శనివారం అంటాం కదా, ఆ శావొత్తు ఇలా రాయాలి. కొంచెం ఇది ఇటువైపు కిందగా రాయాలి. లోకి శావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎస్ హెచ్ ఓ ఎల్షో ఈ విధంగా రాయాలి. అలాగే లో అక్షరానికి షావొత్తు, ఇది శావొత్తు, ఇది షావొత్తు. ఈ అక్షరాన్ని కూడా ఇంగ్లీష్లో ఎల్ ఎస్ హెచ్ ఓ ఎల్షో ఈ విధంగా రాయాలి. లోకి సావొత్తు ఇలా రాయాలి. ఇంగ్లీష్లో ఎల్ఎస్ఓ. లోకి శావొత్తు ఇలా రాయాలి. ఇంగ్లీష్లో ఎల్ఎస్హెచ్ఓ. ఈ రెండిటికి షావొత్తుకి శావొత్తుకి రెండిటికి ఎల్ఎస్హెచ్ఓ అని రాయవచ్చును.